వెల్కమ్ టు ఈకేట్ సర్వీసెస్. టుడే కంప్లైంట్ ఏంటంటే ఒక కస్టమర్ రెగ్యులర్గా 4-5 డేస్ నుంచి కాల్ చేస్తున్నారు. సో ఎందుకోసం అంటే వాళ్ళ వాషింగ్ మిషన్ హెవీగా సౌండ్ వస్తుందంట. సో లాస్ట్ వీక్ డ్రమ్ అయితే చేంజ్ చేశారంట. వేరే టెక్నీషియన్ డ్రమ్ చేంజ్ చేసిన తర్వాత సౌండ్ వస్తుందని కాల్ చేస్తే కాల్స్ అయితే రిసీవ్ అయితే చేయడం లేదు. సో నాకైతే కాల్ అయితే చేశారండి. వచ్చి ఒకసారి చూసిన తర్వాత హెవీగా సౌండ్ అయితే వస్తుంది. సో సౌండ్ డ్రమ్ దగ్గర నుంచి వస్తుంది. సో ఎక్కడ ప్రాబ్లం అని చెక్ చేయడానికి నేను ఒకసారి టాప్ కవర్ అయితే ఓపెన్ అయితే చేస్తున్నాను. సో టాప్ కవర్ ఓపెన్ అయితే చేశాను. ఓపెన్ చేసిన తర్వాత అక్కడ మనకు డ్రమ్ పైన వచ్చే రాక్ ఉంటుంది. ఆ రాక్ పైన 4 బోల్ట్స్ అయితే ఉండాలి. మనకు 3 బోల్ట్స్ మాత్రమే ఉన్నాయి. ఆ 3 బోల్ట్స్ కూడా చాలా లూజ్గా అయితే ఉన్నాయి. సో ఒక్కొక్క బోల్ట్ అయితే చేతితో తిప్పడానికి ట్రై అయితే చేస్తున్నాను. చాలా సింపుల్గా చేతికి వచ్చేస్తున్నాయి. ఆ 3 బోల్ట్స్ రిమూవ్ చేసి సో రాక్ అనేది ప్రాపర్గా ఇన్స్టలేషన్ చేసిన తర్వాత 4 బోల్ట్స్ చేసిన తర్వాత స్టార్ట్ అయితే చేశాను. సో చేసిన తర్వాత ఎటువంటి సౌండ్ అయితే లేదు.